안녕하세요. 숨수면 클리닉 대표원장 이종우입니다. 오늘은 재발 없는 코골이 치료에 대한 말씀을 드리고자 합니다. 병원을 찾아오시는 환자의 경우 대부분 중등도 이상의 호흡장애를 동반하는 경우가 많은데요. 단순 코골이 치료인 기도의 떨림을 줄이는 치료보다는 기도의 크기를 넓혀주는 치료가 필요한 경우가 대부분입니다. 코골이가 생기는 부위는 크게 코 부위와 연구개가 있는 입천장, 그리고 혀의 뒤쪽 부위로 나뉘어집니다. 재발 또는 실패를 한 경우에는 크게 세 가지 경우로 나뉠 수 있습니다. 첫째는 수면호흡장애를 동반한 코골이 환자에게 단순 코골이 수술, 즉 연구개 또는 편도 또는 코 부위만의 시술 또는 치료를 하는 경우이고요. 이런 경우에는 혀 뒤쪽 부위에 효과적인 치료가 필요한 경우가 많습니다. 두 번째는 치료 방법의 선택이 자유롭지 못한 경우입니다. 이런 경우에는 치료를 받는 곳의 과나 병원의 특성에 따라 달라질 수가 있는데요. 한두 가지 시술만 가능하거나 한 가지 비수술적 치료만 하는 경우가 해당이 됩니다. 세 번째는 일반적인 코골이 수술의 경우 상기도의 앞뒤쪽 공간만을 확보하게 되는데 비만 등 상기도의 옆쪽 공간이 확보되지 못하는 경우에는 충분한 치료가 됐더라도 결과가 좋지 못할 수 있습니다. 재발 없는 코골이의 치료는 효과적인 혀 뒷부위의 치료를 의미합니다. 혀 뒷부위의 치료는 크게 수술적 치료와 비수술적 치료로 나뉠 수 있습니다. 수술적 치료는 환자분들이 이해하시기로는 근치 치료에 해당이 되고요. 비수술적 치료의 경우는 수면 시에 지속적인 장치 또는 기구의 착용을 의미합니다. 이설근 전진수술이라고 하는 부분화학 성형술은 스탠포드 수면센터에서 분류하긴 1페이지 수술에 해당이 되는데요. 아래턱 안쪽에는 혀가 붙어있는 아래쪽 부위에 뼈가 있습니다. 이 뼈의 앞쪽과 뒤쪽 뼈의 부분을 네모나게 절제해서 턱 자체를 앞으로 부분적으로 끌어당기는 수술을 의미합니다. 실제적으로는 턱 아래쪽에 0.7 2cm 내외조의 작은 구멍이 남게 되고 수술을 통해서 혀를 앞으로 견인하게 되면은 외형적으로 큰 변화 없이 그리고 다른 시술에 비해서 큰 통증 없이 혀를 효과적으로 앞으로 당길 수 있는 치료법입니다. 설골 고정술은 스탠포드 수면센터 수술적 치료 분류 중 1페이지 수술에 해당이 됩니다. 아래턱과 갑상연골 사이의 설골을 아래쪽 갑상연골과 이어 묶어주게 되고 혀를 앞쪽 아래쪽으로 당겨주어 기도를 넓혀주는 효과가 있습니다. 고주파 혀 축소술은 혀의 신경이 지나가지 않는 혀의 앞쪽 또는 뒤쪽을 응고시켜 체내에 흡수시키는 치료입니다. 일정 시간 뒤 혀의 부피가 줄어들어 기도를 넓혀줍니다. 많은 부위의 치료 효과를 거두기 힘든 게 단점입니다. 양악 확장술은 수술적 치료 중 가장 효과가 좋은 가장 큰 수술입니다. 상악과 하악의 안전한 절골 이후 1에서 1.5cm 정도 내외의 상하악을 전진시키게 되고 혀와 연구개 뒤쪽에 충분한 공간을 확보할 수 있습니다. 통증은 크지 않습니다. 하지만 일상생활로 돌아가는데 1에서 3주 정도의 충분한 회복 기간을 요구하고 추가적인 교정치료가 필요할 수 있습니다. 구강내 장치는 하악을 앞으로 당겨주는 하악 견인 장치와 혀를 앞으로 당겨주는 혀 견인 장치의 두 가지 타입이 있습니다. 일반적으로 하악 견인 타입이 더 많이 쓰이는데요. 하악 견인 타입은 상악과 하악의 별도의 플라스틱으로 되어 있는 구강내 장치를 끼우고 수면 중에 하악을 당겨서 상악에 걸어주는 방식입니다. 하악을 상악에 걸어주게 되려면 플라스틱 바나 쇠바로 하악을 받쳐주는 구조물이 필요하게 되고요. 이게 상악과 턱관절에 무리를 줄 수 있지만 치료 범위 내로 사용한다면 큰 문제는 없습니다. 일반적으로 단순 코골이나 경도의 수면호흡장애 환자에게 적합을 하고 마르고
턱이 작은 경우, 그리고 턱이 들어간 경우에 효과를 많이 볼 수 있습니다. 양압기는 중등도 이상의 수면호흡장애나 고위험군에서 경도 이상의 환자에게 표준적으로 쓰이는 치료입니다. 치료 원리는 플러스 압력을 가진 공기를 펌프를 통해서 넣어주게 되고요. 이 공기는 코나 입을 통해서 들어가게 되는데, 목 뒤쪽에 충분한 압력을 전달하게 되면 수면 중에 기도가 막히는 것이나 또는 기도가 떨리는 것을 방지해 줄 수 있습니다. 코골이 치료를 걱정하시는 환자분이 치료를 시작하기 전부터 많이 있습니다. 먼저 수면호흡 장애가 동반될 가능성이 매우 높다는 것과 수면호흡 장애의 경우 심혈관계 및 사망률의 증가의 위험성이 매우 높다는 것에 대한 인지가 반드시 필요합니다. 두 번째, 다양한 근치 수술 및 비수술적 치료를 충분히 선택할 수 있는 전문 병원을 찾으신다면 재발 없는 코골이 치료의 선택 가능합니다.